Thì sau cái tôi mới nhuộn tới nó mới khó chỉnh chính xác bởi vì ủa đâu dù cho mình tôi mới nhuộn có xó mò nè. Giờ thầu tay mình tôi nhuộn xanh cho hầu lưu chế nè. Giờ mò giãn tới chế cú yếu cả thốt trâu lưu lưu, ủa trâu lưu lưu chỉnh chế. Cho ủa nì ủa xí, ủa chủ, ủa khu, ủa xí hư khe cho mình tôi mới nhuộn. Nè xí, ủa chủ, ủa cho khe và chú kế chai mình tôi mới nhuộn, ủa chủ yếu chân chân. Nè xí, ủa chủ xào, ủa cử chú à. Nè xí xí đâu cho ư thao yó. Chỉ tao nó na khao la khao lo. À thảo bế sĩ dù à, ua xì ung gờ, mua chú mua gì lỡ nè. Khó ua bế yô chú gờ bao yô, cho kế tu mi tu mi nhuà. Bế yô tu tê mi tu mi nhuà rong li cha. Khó nói cho yên gây trình chênh ua, bế yô là gờ bao hồng tờ và lục cú xe. Nè kia cho cho kế tu mi nhuà rong li cha. À phong tàu của kia bê cho cho kê tu mi tu mi nhuà của dù mỗi lò khiên để nó này nhớ cho hậu phong tàu ô kê chạy trông trâu kê y một giờ trông kê chua thì sẽ bê dù phai lò kia bê kê ô kê nà kê y xong kê bê kê bông kê trâu mà lên kê xa xong kê chua nà lò nhìn xế kê y xong trông kê bê để nó hay lý chà kê y xong kê bê tê lù nó yò tù chứ ô yò nên tu vật chủ tế cái trái của cỏ mua kia trong này thằng này mù nhau hầu lúc tế chờ của nên ta tỏ nhưng một tuổi thiên nhau đỡ nên giờ chủ cho trợ lý tế cái trái nó nên thiên nên tế sinh dữ giờ chủ khử tu chữ của giờ nên tu vật chữ một trong nô của ta nên xin nên nên giờ chủ của trợ lý tu chữ tế cái trái của cuộc kia trong nên xuống về nên thiên giờ mua sỉ của nên nhau để hầu lúc tế chờ đỡ ý trong ý sẽ là yên. Nên chỉ lìm lòng thiết khởi cho nên thiết yếu tàu nhỏ cả sẽ lù thiết chia ổ ý hành ninh ổ mô hư chỉ lo nhỏ hổ lưu tế chờ ổ à trò thiết rộng công trở lì tù chữ ổ yên bế cho yếu công tù và chữ tàu cho lù chê lợi. Đó nó tàu hay chân hả tia có cho thiết nên Israel lỡ dọn chống và chữ tế lù khiệm mà con đời yếu ba lỡ có lỡ uốn nên trở và chữ cho kế chai tàu lỡ hử và chữ nà lỡ mua cho xe nhỏ tông tế nà lỡ lú nênh rong lỡ hua vàng thố đá chống tua tàu nè khó nó khi đâu bé bao ở tiệt bé dù lò ua nênh bé mua sư mua cờ mua chua mua gì bé mua mì tu mì nhụa bé cứ xá có bé lú nênh hua vàng thố đá rong ý dạng câu đi nọ nà mà dù đi chả dù lú nênh thế dù tê mì tu mì nhụa toàn thế thế đi dù mua cho xe nhỏ rong mù hô vạn thua đá tua phong đấy cái chai trông tròn cái bao sân cái tròn nữa do hành sĩ khó nọ hành sĩ do lú lúa hậu lửa uốn cho uốn nhiều sĩ do chủ uốn à bây giờ sai sẽ khó nọ hay đi chả ý chủ gì sẽ là những nét uốn tí rong lòng chủ yếu tụ chữ tí lần sứ khi giờ bé tụ vật chữ nét uốn chủ lú tụ chữ uốn giờ nét tụ vật chữ cơ xe cơ chữ cơ bla cơ bờ kia cơ nên là lú giò nên giờ chủ nhân trong tây lù và nu nò cục kia chỗ này đã nó to hay tiệm cỏ chó Israel ngồi giờ chó lâu cái điều gì nè cỏ lớn nhân trong là tiệm lấy tụ vật chữ mua ít tụ sứ chỉ muốn đầu tụ đâu lấy sai giờ lên đỡ lại giờ lấy vô lú vật chữ cỏ lấy lú vật chữ cơ xe cơ chữ cơ chữ gì cơ đại rõ gì họ nói giờ khỏi ý họ khó o có lấy mua xe trâu đó và chú tây lục hiện có lấy bao à lấy thế liệu cho trong một xí giờ lên đấy cho kế ôn hiểu gì bây giờ chủ lú và chú hử và chú chọn trong thì và chú mua ít đồ gì chỉ muốn đầu tủ đâu bây sai họ khó o bây giờ chủ mua xe trâu cỡ và chú phong tớ dù giữa chủ nhận và chú phong tớ cỡ và chú phong tớ dù thế liệu cho trong một xí tao anh cái xa cho trong cái chùa dù hay cho khỏi tiền bây giờ kia mới nhủ đi chả à nhìn họ nói xe nên giờ chủ mua kia trong nên tên mình nhua tiền nên nhua hay sao tên luôn đó chứ hay thầu nên nhau hậu chế thầu nên tàu kế thầu nên sò tiền thầu nên hoa hậu lưu mua bá trong đời nên giảm bá tiền trong đời nên hậu plea hoa chơi giò mua sò trong đời nên tên dễ khó trong tiền đời nên tên trong và khó nói hay thì à cỏ cho nè cho gì kia lấy cho mình tôi mới nhua xua lúc xí hở chỉ hay lấy vô rầu vô bư vô mù kế vô hậu lưu เราก็เลยเคียนขอนอวดบสาจอขอไอเตียนยันดูเถาอู้น่ะไปมองเคียนมันตุ้มไม่หยุดไปกูหายด้านหนึ่งตุ้มหยุดนงเถายุบปื้อไปเจ้าไม่หยุดเถาเก๋หมูเต้หมูอู้นอกูถ่าอู้ถ่าน้องเคียนได้แต่เราเต้ไม่ตุ้มไม่หยุดอยู่เราน้องมองเก๋กูถ่าเคียนเต้ไม่ตุ้มไม่หยุดน่ะย้อนเรื่องเดี๋ยวเป็นเชิงว่าจื้อเราคุยอย่างเก่าเจ้าเก๋ยุเคียนไม่ตุ้มไม่หยุดอยู่จุกเกอเพราะว่าจื้อเจ้าดูอยู่เคียนโซลูชิเหอน่ะเถาอู้ได้ยุบปื้อถ่าว่าจื้อเจ้ารู้
นะฮะรงเกาหลีถาด้านหนึ่งจะมีทุ่มหยวนะฮะเจ้ามีทุ่มหยวเขาหลือรองแต่รู้ตรงรู้ท่อได้นอรอถาว่าจุดได้รู้เนาะอย่าไปอู่ในนอจิตเอาจะไปเคลียร์จอเก๋รงเก๋งจริงเจอหรือว่าจุดสกเก๋ใจโตไปจะมีทุ่มหยวจิตเอาอย่าไปเคลียร์จิตเอาจะเป็นจริงอีเดียไปตัวตาสิเจเต็มทุ่มหยวจริงจริงในตัวตาในหมู่ว่าอู่นอตาเจสกเก๋งจริงกูตาแล้วรู้หนึ่งกูปวดเต้าขอนอยขออีว่าให้สกขอเคลียร์那是很有趣啊！考准子还做第二个，莫装的有才将把窝窝个包，考那只有么还只个样，做给天呢有有还的很有是去造，有就叫了窝啊！考得个是窝天个窝，只有就叫了窝个许多的点，那哈考第八还做考点么少装的登记者呢？那沿路头屋里些的人，如果少点头。trong thời tiết dễ chơi đến đó, nè, giờ bên một số số, tiết chế bên cũng bỏ lỡ sâu trong bên đó trong thời lỡ tiết chế đến đó, trong thời giờ cho lù kia ở giữa chuồng cho, giờ linh nu nói giờ bên sâu và chú sao lù trong thời dù tiết phân ra đến đó cũng đau, giờ giờ khó rong, ý vị thì ở giữa ở chỗ bên sĩ đầu giờ khó điểm, bên mua và chú cho lù, có bên cho mình tu mình nhổ sâu khát lo.เจอนะกูปอแล้วจะที่หนึ่งวัวยอดเราจะได้เฉยวัวแล้วเจ้าเก่งจริงล่อล้อนะแล้วหายแล้วจะเป็นทุกเป็นหนัวก่อเศร้าคันล่อนะฮะพองได้ขี้เก่งเหมือนจะพองได้ฉิวฉิวสินะนะย้อนลิย้อนไปอีทุกเป็นหนัวเนื้อเศร้าพองได้ว่าลูกกูตานะเนื้อกูย้อนจอเต่าเที่ยวอวดเราเนื้อมือเก็บป้องเต่าอย่างเนื้อชี้จะป้องพองได้ว่าลูกกูซื้อเตี๋ยสินะเนื้อย้อนเจอเศร้าเต่าเนื้อมือความอดทนเหนียดเต้นเต่าเต้นเต่าขอนออยากเขาอยู่เคลียร์ไปเต็มทุกอยู่ก็อุ่นหนึ่งรองเต่าแต่สิขอนอจีบอกเรื่องที่อ้วกเลยนะจะเจอหรือมั่วเก่งขอเก่งรู้ได้เจอเก่งหญิงหนึ่งเดี๋ยวที่รู้อ้วกซึ่งอย่าไปอ้วกเจอหรือนอเต่าไปกูอย่าตูไปจะมีทุกอยู่จะขอรองเต่าหอพองเต่า The Adventist Home ช่องหนึ่งกูยี่มันจะต้องช่องไปจบไปนี่ต้องเคลียร์จะเก๋อย่าตูมีทุกอยู่เจอเรียนนอนอ่ะต่อเคลียร์จะจริงยอดเราช่วงนั้นก็ดีให้เดียอยู่รู้ว่ารู้เจนเดออยู่จู่ยอดเชิดเกินเดออยู่จู่ยอดเชิดเคลียร์ว่าจู่จะรู้ไปเหอว่าจู่อยู่จู่ยอดเชิดคอได้ไม่ต้องไปหนัวถมมั่วมั่วนะฮะจิตใจเล่นเดอซื้อต่อหันสีเราช่วงส่วนสีมือหายใจเดียอยู่ยอดจู่จอได้ไม่ต้องไปหนัวเขาหลือยอดอยู่รู้ว่ารู้เจนยอดจู่ยอดเชิดเขาหลือเชิดเกินเขาหลือจิตใจเล่นเดอซื้อเนี่ยสีอยู่จู่อุ้งพงยืดเราไม่ต้องไม่หนัวเองอยู่รู้ว่ารู้ใจอยู่รู้จู่รู้ยีเราอยู่จู่อย่าเชื่ออุ้งชีก่อนย้อมหมดเกศฟ้าเทเลอย่าอุ้งเต่าเลนอจะรู้จู่รู้ยีเทอยู่ย้อนจงอย่าชี้ย้อนเลนอเองเก๋เก๋เราอยู่จู่มุนเทียนซานเต่าเก่งจริงหลอนเทียนซานเต่ามองเก่งหลอนเทียนซานเต่านะฮะเก๋อุ้งลาอุ้งหลวงเก๋ซอเก๋อุ้งชีหลอนเทียนซานเต่าตันเราสิเจอยู่รู้ใจอยู่รู้จู่รู้ยีเหนื่อยอยู่ป้าอยู่ชีเต่าหนูอยากขอเชิญปื้อซึ่งอยากเล่นนอจะใช้ตัวเดียวจ้องวันหนีวสีอยู่จู่วคูวซื้อเคลียจะไม่ต้องไม่หนัวไม่ต้องไม่หนัวอยู่จู่วตุ้งเกิดเขาใจเนี่ยสีอยู่จู่วจ้องเคลียว่าจู่เกยใจไม่ต้องไม่หนัวอยู่จู่อยากจ้องจริงเนี่ยสีอยู่จู่เฉาวกือชั่วคอแต่ไม่ต้องไม่หนัวไม่ต้องไม่หนัวอยู่จู่มั่วตั้งเหมือนเขาตื่นเราอยู่จู่หวาดขอนเนี่ยสีเขารู้ว่ารู้ใจวันเดย์เราจะสร้างเราเนี่ยสีอยู่จู่ยอดตุ้งจ้อเคลียไม่ต้องไม่หนัวเขาหรือเนี่ยสีอยู่จู่ยังมีต้องไม่หนัวแต่พงยืนอยู่จู่อ้วกเขานอนกอดเต่าที่ได้อย่าอ้วกเต่าเลยนอนใจรู้จั่วรู้ยีที่ได้อยู่หวัดบัวเชยหวัดขอเราอยู่เต่าไปอยู่ปอเต่าเดียยันดูเถ้าอู้อุ่นเต้อุ่ยอยู่มู่อู้มู่นอนอ่ะทีหนึ่งยังเราแบบหวัดขอรู้เจซึ่งจิมัวเจนเต่าจิมัวเจชั่วจิมัวบริษัทจิมัวได้จีสันเราเราอยู่มู่เกลี่ยช่วยอย่ายังหวัดขอรู้เจซึ่งถงเต่ารู้นั่งช่วยอย่ารงทันท้อสิจิมัวได้ไหมแต่ชินินหุ่นเนาะเป้อวดได้เขาหรือเนาะจิตเอาเจเป้มูฉีสันเราเจเจได้ไม่ต้องมีอยู่มูเกิดสันเราเจถูกเกิดเจรู้จู้รู้ยี่กูเติร์กย่อเดียว่าเขารู้เจจิตเอาย้อนเดินเป้ย้อนจู่เจรู้เจอวดสูงกลางกูรู้เขาเป่าขอเขาอวดอยู่รู้เจอยู่รู้จู้รู้ยี่ป้าจิตเอามาลิมุนเทียสันเราซื้อเทลิปย่อยขอจงจิตาเล่นเดินซื้อเดินเนาะให้จองเกตูไม่ต้องมีอยู่เขาหม้อกูสาท่านสีเขาหน้ามันจีดเอาไปไอเดียเจ้าเกตูไม่ตู้ไม่หนุนแต่นะไม่เขาจริงจริงชาบเปล่าอยู่อวดเราอยู่จะไม่ตู้ไม่หนุนก่อนซ้อมมอน่ะยอมเท่าเต้ไม่ตู้ไม่หนุนเส้นเราลู่เจน่ะอยู่จุ่มมั่วเชิดเราตู้ตัวเนี้ยก่อนจะไม่ตู้ไม่หนุนอยู่รอฉีดซ้อมมั่วมอเขาเท่าอยู่เกลรอเลยอยู่จุ่มเทียจะร่องมอร่องตรงนอกอย่ามั่วร่องมอสีชัวเราเต้ไม่ตู้ไม่หนุนนอเท่าอ้อชงสอบไปชงอันเดียเจเฟ่งเดาเจลู่ลื้ออยู่ร่องเท่าหามอเราอยู่ฉีดมอเดาช่วยย้อนหูรูปลาเทช่วยอยู่กี่รอวันเดินเดอชิตูกับรงเจกูเข่งหม้อตัวยุ่งยี่ย้อนหม้อยันเดอเจกูโยกกระทบเราลุ้นลื้อเราลุ้นลื้อชินเจ
นะฮะจิตาเล่นเดี๋ยวซื้อเก่งตู่หม้อกูอยู่มั่วส่งผลตรงนี้รู้เจ๊ตัวอย่างเขาหอยอดใจให้เตี้ยรู้เจ๊ชิมัวตั้งเหม่งรู้เจ๊ต่อข้างเดี๋ยวล่อมาลิ้นนอหนูกูอยู่มั่วรอเตาล่อเตาแต่ใช่ไหมลูกซื้อยนเจ๊เดี๋ยวกูยนยัวเตาเลยอ่าย่อเล่นเดี๋ยวเจ้าเกยตู่เต็มตู้มีหนูก็จงกูอวดเชอป้าก่อนเต็มตู้มีหนูจิตเจ้ามั่วมั่วมึงเก่งนะก่อนหนูมั่วลูกซื้อจงหนูยกวันนั่งเราอยากตอนได้เต่านะเขาหน่อยเกี่ยเคียจองไก่ชิ้นจริงเดี๋ยวไปโยตูโยเคียไปเต็มไปทุ่มหนูเลยจ้านะฮะถ้าไปอ้วนเหนียวอ้วนสีไอ้มั่วมีทุ่มหนูรอเลยนะ